అవుతుందో. హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మామ్స్ హోమ్ ఎంటర్టైన్మెంట్. ఇప్పుడు మేము చిలకలకి వెళ్ళబోతున్నాము. బాయ్ చూపిస్తా. చూడండి ఫ్రెండ్స్, ఇది మా ఇంటి ముందల, ఇది మా గల్లీ. హలో అండి, అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్ మామ్స్ హోమ్ ఎంటర్టైన్మెంట్. ముందుగా మా ఛానల్ గురించి ఇంట్రడక్షన్ అంతా మా గురును చెప్పేసింది కదా. ఈరోజు సూపర్గా తన ఒరిజినల్ వాయిస్తోనే ఈ వీడియో అంతా ఉండబోతుంది. అసలు విషయం ఏంటంటే, మా బావ గవర్నమెంట్ టీచర్ అండి, అక్క వాళ్ళ హస్బెండ్ అనమాట. ఇదంతా మా అక్క వాళ్ళ ఫ్యామిలీ. సో గవర్నమెంట్ టీచరు, తనకి ఏంటంటే వ్యవసాయం అంటే చాలా ఇంట్రెస్ట్ అనమాట. సో వ్యవసాయం అంటే పత్తి చేను వేశారండి. సో వ్యవసాయం చేస్తూ అండ్ గవర్నమెంట్ టీచరు, తన స్కూల్ చెప్తూ కూడా ఇంకా సైడ్కి ఇలా వ్యవసాయం అనేది పెట్టుకున్నాడు. ఏంటంటే తనకి చాలా ఇష్టం అనమాట వ్యవసాయం చేసుకోవాలి. అండ్ పిల్లల్ని కూడా గార్భంగా పెంచకూడదు, అన్ని వర్క్ చెప్పాలి, అన్ని పనులు చెప్పాలి అన్న ఒక ఇంటెన్షన్ ఉంటుంది. సో అండ్ మా గున్ను ఏంటంటే ఇక్కడ వీడియో నాకు షేర్ చేసింది. తను జస్ట్ 10 years పాప అండి. అక్కడ ఎలా ఏరాలి అని చెప్పి ఎక్స్ప్లెయిన్ చేసింది. అలాగే బైక్ పైన వెళ్తున్నప్పుడు వే కూడా చూపించింది అనమాట. వాళ్ళ చేనికి ఎలా వెళ్ళాలి అని చెప్పి వే కూడా చూపించింది. చాలా కష్టపడి వీడియో షేర్ చేసింది. తన కోసమే ఈ వీడియో మీకు షేర్ చేస్తున్నానండి. అండ్ ఇక్కడ మా అక్క వాళ్ళ ఫ్యామిలీ అందరూ కూడా కనిపిస్తారు చూడండి. అందరూ కూడా పత్తి చేను ఏరుతున్నారు. ఏంటంటే ప్రజెంట్ సిచ్యువేషన్, కోవిడ్ సిచ్యువేషన్ వల్ల ఇంకా మనకి పత్తి చేను ఏరడానికి ఎవరు కూలీలని దొరుకుతలేరంట. అందుకని వాళ్ళ ఫ్యామిలీ అందరూ కూడా చిన్న పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరూ కూడా ఏంటి పత్తి చేను అయితే వేస్తూ ఉన్నారు. సో వాళ్ళందరినీ మా గున్ను ఇంట్రడ్యూస్ చేస్తుంది. అలాగే పత్తి చేను ఎలా ఏరాలో కూడా చూపిస్తుందంట. తన మాటల్లో తన ఒరిజినల్ సౌండ్స్తో వినండి. అండ్ మా బావ కూడా కనిపిస్తాడు వీడియోలో. అండ్ గవర్నమెంట్ టీచర్ లాగానే ఉండడండి, సింపుల్గా ఉంటాడు. అండ్ పని కూడా చేస్తున్నాడు అనమాట. అది మంచిగా అనిపించింది నాకు. సో అందరు కూడా ఏదో ఎక్కువగా ఫీల్ కాకుండా మన పని మనం చేసుకోవడం తప్పలేదు అన్నట్టుగా ఫీల్ అయ్యి ఇలా వర్క్ చేసుకుంటే బాగుంటుంది. ఇక్కడ కనిపిస్తుంది మా బావ అన్నమాట. సో మిగతాదంతా మా గున్ను ఒరిజినల్ వాయిస్లో వినిపిస్తాను, వినేసేయండి. ఓకే, వీడియో ఎండింగ్ వరకు చూడండి. నచ్చితే వీడియో లైక్ కూడా కొట్టండి. మా గున్ను ఫొటోస్ ఇక్కడ లేవు, నేను ఎండింగ్లో యాడ్ చేస్తాను. ఓకే, అండ్ వీలైతే వాళ్ళ ఫ్యామిలీ పిక్స్ కూడా, అండ్ మా బావ పిక్ కూడా సరిగా లేదు కదా, ఇక్కడ వీడియోలో సరిగా కనిపిస్తలేడు కదా. సో వీలైతే ఎండింగ్లో వాళ్ళ ఫ్యామిలీ పిక్స్ కూడా షేర్ చేస్తాను. ఇదంతా చేను అండి, ఇలా ఉంటుంది పత్తి చేను. సో చేను చూసేయండి ఒకసారి. సో గున్ను వాయిస్లో ఎక్స్ప్లెయిన్ చేస్తుంది, వినేసేయండి. ఓకేనా ఫ్రెండ్స్? హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మామ్స్ హోమ్ ఎంటర్టైన్మెంట్. ఈరోజు మీకు పత్తి చేను ఎలా ఉందో చూపిస్తాను. అట్లానే పత్తి ఏరడం ఎలానో చూపిస్తాను. చూడండి. చూడండి ఫ్రెండ్స్, ఇది ఇలా ఉంది ఇలా పట్టుకొని పిక్కేసి ఇలా వెళ్తుందండి, ఇలా వస్తుందండి. మీకు తెలియని వాళ్ళు చూడండి ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, తీస్తున్నా. చూడండి ఫ్రెండ్స్, పత్తి ఇలా వేసేయాలి. చూసారు కదా ఫ్రెండ్స్, ఏం తీయాలి. చూడండి ఫ్రెండ్స్, చూడండి. మా అమ్మమ్మ మేమే ఏరుకుంటున్నాం పత్తి. ఈ కరోనా కాబట్టి ఎవరు వస్తలేరు. మా అక్క, మా తమ్ముడు, అక్కడ మా డాడీ, మా నాన్నమ్మ ఉన్నారు. చూడండి ఫ్రెండ్స్, ఇవి పత్తి చెట్లు. చూడండి పత్తి చూడండి. చూడండి ఫ్రెండ్స్, పత్తి ఇలా ఎందుకు అయిపోయిందంటే వర్షం వస్తుంది కదండి. ఆ వర్షం వల్ల పత్తి అంతా ఖరాబ్ అయిపోతుంది. చూడండి ఖరాబ్ అయిపోతుంది. చూడండి ఫ్రెండ్స్, ఈ చెట్టుకి చాలా ఖరాబ్ అయిపోయింది పత్తి అంతా. చూడండి, ఇలా బ్లాక్ కలర్ అయిపోయింది. చూసి బ్లాక్ కలర్, ఇదంతా వైట్ ఉంది, ఇది బ్లాక్ అయిపోయింది. చూడండి ఫ్రెండ్స్, ఇది చూడండి, ఇది ఎంత వైట్ ఉందో. చూసారు కదా ఫ్రెండ్స్, ఇది వీడియో ఎక్స్ప్లెయిన్ చేసిందంతా ఈ పాపేనండి, గున్ను, మా అక్క వాళ్ళ పాప.
సో ఫ్రెండ్స్, ఈ వీడియో షేర్ చేయడానికి కారణం ఏంటంటే రైతుల కష్టాలు మీకు కూడా తెలియాలి. పత్తి చేను ఎలా ఉంటుంది, పత్తి చేను వర్షం వల్ల ఎలా తడిచి పాడైపోయినప్పుడు ఎలా ఉంటుంది అనేది సిచ్యువేషన్ మీకు చూపించాలని వీడియో అయితే షేర్ చేశాను అన్నమాట. ఇదంతా అక్క వాళ్ళ ఫ్యామిలీ అండి. సో వర్షాల వల్ల చాలా ఎక్కువగానే పత్తి ఖరాబ్ అయిందంట. సో ఇది వీడియో నచ్చితే మీరు కూడా వ్యవసాయం అంటే ఇష్టం ఉంటే, రైతులు అంటే మీకు గౌరవం ఉంటే ఖచ్చితంగా వీడియోకి లైక్ కొట్టండి ఫ్రెండ్స్. ఓకేనా? ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్. హ్యావ్ ఎ నైస్ డే.